코로나19 여파로 힘든 레몬 농가를 돕기 위해 나섰습니다. 레몬 농가 화이팅! 상큼한 비타민C가 팡팡 제주 레몬입니다. 봄꽃은 피었지만 코로나19 이후 여전히 겨울철인 듯 한산한 제주 시내. 제주 관광산업이 멈춰섰고 농가의 시간마저 멈춘 것만 같습니다. 아직 팔리지 못한 제주산 레몬입니다. 출하를 기다리면서 쌓여있는 이런 수많은 농산물들도 있고 바로 이 멈춰버린 콘베이어 벨트가 바로 우리 농업의 현실입니다. 한라산 자락에 햇살 좋고 인심 좋은 마을 영평동. 20년 가까이 레몬 농사를 지어온 한 농가입니다. 안녕하세요. 안녕하세요. 제가 들어오면서 향기가 너무 좋아서 지금이 레몬 수확하시는 시기인 거예요? 조금 지났죠. 아. 코로나의 영향으로 상당히 판로가 시원치 않아가지고 조금 시작이 늦은 거예요. 원래는 레몬 언제쯤 보통 수확하세요? 12월 달. 아, 12월 달. 12월, 1월 이렇게 수확해야 되는데 지금 4월이잖아요. 네. 그만큼 판로가 힘들다는 얘기예요. 지난해부터 제주 시내 30 농가가 모여서 품질 좋은 레몬만을 엄선해서 공동 출하하고 있는데요. 어느 때보다 더욱 깐깐하게 키워낸 레몬들이라 속은 타들어가기만 합니다. 인건비니 뭐 하우스 자재비니 남는 게 별로 없어요. 그래서 좀 힘들어요. 그럼 저희가 오늘 상생장터라고 해가지고 레몬이 잘 나갈 수 있도록 한번 노력해 보겠습니다. 예, 아유, 감사합니다. 끝까지 따야 되지 아버지. 귀한 레몬 조심조심. 우리 레몬 농가 힘내시라고 있느님 다해 밀고 끌면서도 기운이 절로 났는데요. 농장 가득한 레몬 향기, 풀 향기가 정말 좋더라고요. 못해서도 일 야무지게 잘하시네요. 네네. 바닥에 이렇게 풀이 막 깔려 있어서 너무 푹신푹신하고 막 카페지를 걷는 것처럼 막 부드러웠거든요. 제초제를 사용하지 않아가지고 초생재배를 하고 있어요. 풀을 키워서. 또 이 레몬을 소비자가 먹어도 아무 그 지장 없이 잔류농약 검사를 해요. 그게 통과 안 되면 아무리 내가 팔고 싶어도 팔 수가 없어요. 아, 그럼 아주 건강한 레몬을 소비자들께서 드실 수가 있을 것 같아요. 아, 그렇죠. 안심하고 드셔도 아무 문제가 없습니다. 바로 딴 레몬 쓱싹쓱싹. 즙짜서 물과 함께 마시니까 비타민 효과가 바로 팡팡. 저렇게 개운하고 상큼한 게 없죠. 아버지. 집 나갔던 정신이 돌아왔어요. 그래요? 콧구멍 뻥 뚫렸죠? 아, 레몬 많이 짜셨나 봐요. 아, 장난 아니었습니다. 한 번 먹으면 빡 뚫릴 거 닮은 뒤. 아이고. 레몬즙은 기본, 레몬 교수들의 활용 방법은 따로 있더라고요. 안녕하세요, 사장님. 2대째 레몬 농사를 짓고 제주 레몬 카페를 운영하는 주인공. 저희가 그냥 가정에서 이용하는 레몬 소금을 여러 가지로 제가 소금이요? 준비해봤어요. 이거는 네. 저희가 레몬하고 소금을 전체 다 갈아버린 거고요. 이거는 슬라이스를 해서 소금하고 절여놓으면은 액체는 소금처럼 사용하시면 되고 이 알맹이는 썰어서 빵 만들 때 아니면은 생선 구울 때 이렇게 놔도 되고 그다음에 옆에 거는 짜기 쉬우라고 모양을 저희가 좀 크게 썰었는데요. 즙을 짜서 사용하면 좋을 것 같고요. 그렇죠. 이거는 이렇게 말려버렸어요, 레몬을. 잘 말린 레몬 조각을 다져서 소금과 1:1 비율로 섞어주면 천연 레몬 소금 완성! 저희는 농약을 안 쳤기 때문에 간단하게 씻을 수 있거든요. 이거는 반을 자르시고요. 씨는 이렇게 걸러주시고요. 레몬즙 원액을 얼음으로 만들어 하나씩 쏙쏙 꺼내도 정말 좋겠죠. 껍질을 저희가 청을 담그다가 남은 껍질 있잖아요. 그거를 저희가 다져요. 그러면 다지면 이렇게 되거든요. 그냥 섞어만 놓고 냉장고에 보관하셨다가 빵에다가 발라서 구워 먹으면 너무나 상큼하고 맛있습니다. 레몬 껍질 다져서 만드는 레몬 버터. 정말 쉽지만 우아하게 쓸 수 있는 레시피죠. 이젠 여러분도 비타민C 가득한 건강과일 레몬을 늘 옆에 두고 감기와 스피로 싹 잊고 사세요.
6시 내 고향 상생장터에서 준비한 특별 할인. 레몬 5kg 한 상자에 택배비 포함 3만 원. 오, 5kg가요? 네, 잘해봅니다. 레몬. 레몬. 상큼. 상큼한 향기에 노란 레몬. 레몬. 상큼. 시슈시슈 비타민 C. 감기 도깨비가 도망가요. 노란 옷들 다 입으셨네. 비타민 C. 얼굴아 예뻐져라. 얼굴아 예뻐져라. 아, 저렇게 웃으셨으면 좋겠는데. 얼굴아 예뻐져라. 제주 레몬 많이 드세요.